위기의 대한민국, 생존을 위한 돌파구를 찾아라. 이것이 바로 이제 한세계 과정이고, 틀에 갇혀 사라질 것인가, 틀을 깨고 미래를 볼 것인가. 90년대 초 W 이론으로 한국 사회의 위기를 예견했던 그가 다시 돌아왔다. 가장 큰 문제가 낡은 틀에 갇혀 있다는 거예요. 그러니까 이제까지 뭐 그냥 경제 성장 이러고 칭찬도 많이 받고 뭐 좌절도 많이 하고 그랬는데, 엄밀하게 따져보면 우리 사회의 틀은 한 1975년형 틀이다. 선진국을 따라가서는 오늘의 위기를 극복할 수 없다. 세계 최초를 직접 개발해 한국인의 창의력을 입증하겠다는 이면우 교수. 한국인의 저력, 한국인의 창의성은 어떻게 발현될 수 있나? 결국은 틀을 깨야 돼요. 우리가 지금 잘못된 틀을 살고 있다. 뭐 더 따질 거 없다. 이 틀을 깨기 전에는 세계 경제가 풀려도 그렇게 좋아질 것 같지는 않다. 새로운 패러다임으로 희망을 찾는 길. 이면우 교수에게 묻는다. 고맙습니다. 오늘 이 시간에 그 대한민국의 길을 묻다, 거기에서 제가 맡은 주제는 틀을 깨면 길이 보인다, 그런 말씀을 드리겠습니다. 뭐 세계 경제 위기, 뭐 우리나라는 어떻게 될 건가, 그런 거에 아주 굉장히 중요한 얘기입니다. 근데 우리 주변에서 여러분이 다 공감하신 것 중에서 우리가 어떤 틀에 갇혀 지냈나 하는 거를 예를 몇 개 들어드리겠습니다. 여기 뭐 조금 연배가 되신 분은 아실 겁니다. 옛날에는 뭐 강남에 있는 초일류 아파트나 아니면 뭐 달동네에 있는 뭐 작은 집이나 하나같이 서울 시내에서는 구공탄을 떼서 살았습니다. 그죠? 근데 그렇게 뭐 힘주어서 반응 안 하셔도 돼요. 그냥 가뜩이나 먹고 살기 힘든데 여기까지 와서 꼭 대답을 해야 되냐, 뭐 단호히 거봐서, 이것도 틀이에요. 그죠? 지금 말씀하신 것도 틀이에요. 근데 구공탄으로 재벌되신 분이 있으시죠? 10대 재벌 중에 2대 재벌이 연탄 재벌이었더랬어요. 60년대, 70년대. 그런 거 안 하고 좀 했으면 좋겠어요. 틀같이 느껴졌어요. 그런데 어느 날 구공탄집 회장님이 조카를 미국에 유학을 보냈다 왔더니 조카가 와서 하는 얘기가, 숙부님, 앞으로 구공탄에서 도시가스로 틀이 바뀔 것 같으니까 업종 전환을 좀 검토해 보시죠, 그런 얘기를 한단 말이에요. 그래서 이제 김 회장님이 뭐 이북에서 내려와서 자수성가하고 뭐 오늘날 재벌이 됐는데 구공탄이라고 본다, 그런 확신이 드는 채로 가끔 그 도시가스는 뭔가 하고 가봤더니 이 친구들 뭐 조그만 통에다가 가스 칙 넣고 고물 자전거에다 한 통 싣고 비칠비칠 배달하고 오더니 뭐 사장하고 배달원하고 뭐 하이파이브라고 좋아해요. 그러면서 하는 얘기가, 야, 오늘은 아침에 3통 팔았다, 그러고 좋아한단 말이에요. 그죠? 그러니까 김 회장님이 이렇게 보기에 나는 지금 연탄 공장에 하루 온종일 군단급 수송 트럭이 와서 연탄을 실어내는데 이걸 버리고 절로 가란 말이냐. 그래서 김 회장님이 집무실에다가 전의를 불태우는 구호를 써붙였어요. 겨울철에 존재하는 한
온돌방이 존재하는 한 구공탄은 영원하리라. 그런 생각 드시죠, 그죠? 그러다 흔적도 없이 사라졌어요. 틀 속에 갇혀서 나올 거를 거부하다가 사라져버렸다. 비슷한 거 있죠? 솜틀집이 카시미롱으로 바뀌었죠? 솜틀집 프랜차이즈로 한 500개 운영하시던 회장님은 요새 틀 속에 갇혀서 사라지셨을 거예요. LP에서 LP라는 틀에서 CD로 바뀌었죠? 요새는 CD도 낡은 틀이죠? 요새는 뭐 그래도 조금 기본을 갖추려면 여기 목걸이 같은 MP3 하나 달고 다녀야지 CD 들고 다니는 사람은 불우이웃이라고, 그죠? 이게 틀이죠? 그죠? 지금쯤 나는 내가 모르는 사이에 어떤 틀에 갇혀 있나 하는 걸 생각하셔야 돼요. 여기 예를 들어드린 분 보세요. 틀에서 안 나오려고 하는 분은 거기서 나와야 사는데 온갖 구호를 다 동원해서 거기서 안 나오려고 그랬죠. 그리고 이윽고 사라졌죠. 지금 여러분이 믿으시는 것 중에 확신이 서는 걸수록 오래된 틀일 가능성이 많아요. 그죠? 그거를 틀이라고 그런다. 근데 우리가 이제까지 이런 틀에 갇혀서 빠져나오지 못했던 경험을 여러 번 갖고 있어요. 이제 이 정도 얘기는 여러분들 다 경험하셨을 거예요. 한 10여 년 전에 10% 경쟁력 올리기 그런 구호 많이 써붙인 거 보셨죠? 뭐 시청 앞 강화문 큰 빌딩 가면은 10% 경쟁력 올리기 그런 거 있어요. 우리 국가 경쟁력이 떨어지니 10%씩만 좀 올리자. 그러면 혹시 이길 거 아니냐? 그런 거 보셨죠? 간혹 감동받으신 분도 있을 거예요. 맞아, 10%씩 더 오면 이길 거야. 그런 생각하셨죠? 예를 들어 드릴게요. 구공탄집이 10% 경쟁력을 올리면 도시가스를 이깁니까? 지금 갈등이죠? 이건 뭐라고 대답해야 되는 거예요? 이런 생각하세요? 붙어봐야 한다. 잘하면 이길지도 모른다. 그런 분은 낡은 틀에 있는 거예요. 위험해요. 지금 빨리 각성하지 않으면 곤란해요. 솜틀집이 고임금 자율을 개선하면은 카시미롱을 이기느냐? CD가 합심 전력하면 MP3를 이기느냐? 그런 구호를 우리 주변에서 많이 봤죠? 국가 지도계층이 그런 구호 써붙였죠? 근데 여러분도 뭐 그렇게 편한 처지는 아니야. 그거 보고 또 감동도 받았죠? 비슷하잖아요, 수준이. 그죠? 그 지도계층의 그 국민이 그거를 말도 안 되는 소리를 하지 마십시오. 그래야 우리 지도계층이 정신을 차리고 밤을 새서 뭘 연구했을 텐데 무슨 구호만 내붙이면 감동받은 표정을 짓고 고개를 끄덕거리고 그러니까 이 사람들이 적당히 다루어도 되겠구나 그런 거예요. 그래서 틀을 깨지 못하면 어떻게 돼요? 모두 사라져요. 모두 사라져요. 우리가 갇혀 있는 틀을 한번 몇 개 짚어보죠. 우리 국가의 비전은 뭐예요? 우리가 열심히 노력하면 우리나라가 어떤 나라가 되겠다. 그게 국가의 비전이죠. 나의 꿈, 우리 가정의 가훈, 국가의 비전 그런 거 있어요. 근데 국가의 비전 하면 여러분 뭐 생각나세요? 우리나라는 열심히 노력해서 뭐가 되려고 하는 거예요? 선진국이요? 좋아요. 맞아요. 선진국의 특징이 뭐예요? 이분한테 자꾸 물으시면은 자꾸 집중 공격한다고 그럴 테니까. 제일 많이 들은 구호가 뭐예요? 국민소득 2만 불이죠? 예? 저 얘기 잘 들으세요. 유치하기 이를 데 없는 비전이에요. 한번 생각해 보세요. 우리 상대방이 만나서 네 비전이 뭐냐? 그랬더니 월수 500만 원. 그랬어요. 야무진 사람이라는 생각은 드는데 존경이 갔어요? 존경은 안 가요. 그죠? 근데 전 세계 200여 개 선진국, 중진국, 개발도상국 중에 국가의 발전 목표를 돈으로 얘기하는 나라는 우리나라밖에 없다고 본다. 그거를 동조하셨잖아요. 2만 불 그랬더니 감동받은 표정 지셨죠? 여러분도 공범해.
함부로 유치하다고 뭐 야단칠 처지가 아니라고. 청소년 비전은 뭐예요? 고소득 전문직이에요. 그죠? 젊은이의 꿈이 뭐냐 그랬더니 돈 많이 벌고, 전문직의 뜻이 뭐예요? 여럿이 일하는 거 아니죠? 같이 여럿을 먹여 살리는 게 아니죠? 혼자 잘 되는 거죠? 죽을 때까지. 그게 최고의 엘리트들이 그걸 꿈을 꿔요. 나쁘다고 할 수는 없어요. 뭐 나 같아도 할 수만 있다면 그거 할 것 같아요. 차상급의 엘리트는 어떻게 가요? 두 번째로 똑똑한 계층은 안정된 직장, 보장된 직장으로 가죠. 그죠? 대다수의 서민들은 누굴 믿고 사는 거예요? 뭐 개인적으로는 큰 문제는 아니에요. 근데 국가 단위로 보면은 격이 낮은 나라지. 그죠? 그런 거를 융합해서 전체적인 힘을 올리고 희망을 갖게 하고 그러는 게 좋은 나라죠. 각자 알아서 뛰어라, 자주껏 뛰어라 그러잖아요. 그랬더니 어떻게 돼요? 서민들이 아무리 쳐다봐도 별 대책이 없으니까 이제 열을 받았어요. 이제 막 나가는 거예요. 껄핏하면 화를 내고, 껄핏하면 극한 투쟁을 하고, 껄핏하면 뒤집어져요. 그죠? 그랬더니 지도계층에서 저것들 뭐 왜 저런지 모르겠다. 그죠? 교육은 어때요? 수능으로 자라나는 어린이들을 옥죄죠? 근데 수능에 문제가 있어요. 아무리 열심히 해도 95%의 청소년들은 좌절감을 맛보게 돼 있어요. 그죠? 해답은 뭐예요? 틀을 깨야 돼요. 깨는 길밖에 없어. 틀을 보완 조정하여, 틀을 일부 개선하여 될 것 같아요? 그건 10% 경쟁력 올리기 무슨 그런 얘기나 마찬가지죠. 고임금 자율, 가격 경쟁력을 살리자 이런 얘기인데 안 됐었잖아요, 과거에. 안 됐는데 왜 자꾸 그걸 잊지 못하고 여기를 맴도느냐. 문제는 틀이다. 생각하는 거, 행동하는 거, 이 방향이 잘못됐다 그 말씀 드리는 거예요. 제가 도움 말씀을 하나 드릴게요. 우리 한민족은 그렇게 꺾이는 민족이 아니에요. 그런데 저는 이거를 쭉 이런 틀을 보다가 고민 많이 한 거예요. 우리 주변을 보고 왜 그럴까 그러다가 이거 깨닫는데 한 25년 걸렸어요. 지금 얘기하니까 시장에서 오가는 대화 같이 들리시죠? 편안하잖아요. 제가 25년 걸렸다고. 내가 모른다고 그랬잖아. 아무 얘기도 안 하더니 내가 설명해 줬더니 내가 생각한 게 그거야 그런다고. 그런데 제가 하나 알 수 없는 게 있어요. 창의성이라며 우리 국민이 창의적인 국민이라며. 그러면 늘 나오는 몇 분 주인공이 있어요. 세종대왕, 장영실, 거북선 만드신 이순신 제도, 그죠? 또 그랬더니 한참 있다 대동여지도, 그죠? 또 금속걸작. 그때는 최근에 왔고 직지심경, 그래. 그러니까 옛날에 창의적인 거 많았던 것 같아요. 요즘은 어떻게 되는 거예요? 대한민국이 세계에서 최초로 신제품을 내서 여러 사람들이 막 대한민국을 고마워하고 그러는 거가 몇 개나 있어요. 신문에 봤더니 세계에서 최고 브랜드 제품 그런 게 몇 개씩 나오긴 나와. 근데 기계 속에 들어가는 부품이라 그건 봐도 나 잘 모르겠고. 그죠? 전 세계가 일제히 한국 사람 아니었더라면 큰일 날 뻔했다 하는 거는 몇 개나 집히든지. 근데 그렇게 창의적이라며. 근데 왜 요새는 뭐 하는 거예요? 그래서 이게 복잡한 난제, 역사책이 잘못됐나? 내가 잘못 알고 있나? 그래서 연구를 하다가 드디어 해답을 찾았어요. 창의성도 틀 때문에 구현되지 못한 거예요. 왜 그런지 아세요? 쉽게 말씀드릴게요. 여러분이 지금 주범 공범이에요. 자제분이 어머니 이건 어떻게 하는 거예요? 한번 해보고 싶어요. 그랬을 적에 그게 창의성의 시작이죠? 네. 여러분 뭐라고 그러셨어요? 저 왼수
쓸데없는 거 하지 말고 시키는 공부나 잘해 그랬죠? 창의성이 막 그렇게 땅에서 솟아올라오라 했더니 꺾고 막 밟아버렸어요. 그죠? 남편이 이런 거 한번 해볼까 그랬더니 월급 받아왔나? 박수 치시는 분 의도는 뭐예요? 바깥 분이 그러신 거예요? 자, 이거 좀 벗어도 돼요? 안 된다 그래도 벗을 판이죠. 제가 오늘 드리는 말씀이 우리가 전부 잘못하고 있다. 누구를 지칭하고 그럴 수준이 아니다. 그래서 제가 이제 창의성을 가지고 뭔가 그 연구를 해서 이룬 결과를 보여드리려고 그래요. 근데 오해는 하지 마세요. 제가 창의적이다 그런 뜻으로 말씀드린 게 아니에요. 제가 한 일은 없어요. 저는 이 창의적인 팀을 만들어서 한 게 딱 하나 있어요. 일찍 집에 못 가게 하고 밤새게 하고 그런 것밖에 없어요. 그리고 어떻게 하는지 잘 모르겠다 그러면 틀림없이 된다고 본다. 별소리를 다 했어요. 지난밤에 꿈을 꾸니까 그분이 나타나셔서 9월 17일쯤 된다고 그러셨다. 그랬더니 이 순진한 학생들이 또 그런가 하고 또 열심히 하고. 그죠? 그렇게 해서 창의적이라는 건 제가 얘기하는 거는 두 단계. 첫 단계 제가 창의적인 노력을 한 거는 미국, 일본보다 좋은 제품을 만들고 싶다. 그런 노력을 해드렸어요. 그 만들었어요. 보여드릴 참에. 그 다음에는 그거 했더니 건건이 다 돼. 그랬더니 짜증이 나. 왜? 동네 야구할 적에 나가서 공 던질 때마다 100% 안타를 치면 짜증나죠? 그 정도로 짜증이 나. 하면 되니까. 그죠? 그 재미가 없어갖고 어떻게 하면 재밌을까? 그래서 두 번째 한 거가 이 세상에 없는 세계 최초의 신제품을 만들면 어떨까? 그걸 했어요. 이제 점점 죽으려고 환장하는 길로 가는 거예요. 근데 아직까지 살아있잖아요. 그죠? 그걸 보여드릴게요. 그래서 맨 처음에 한 게 하이터치라는 연구예요. 터치를 많이 해서 미국, 일본 제품보다 비싸게 받아먹겠다. 그죠? 비싸게 받아야지 저 밤새고 일하고 뭐 작업자들 고생하고 그러는데 왜 자꾸 싸게 주냐 말이에요. 말이 안 된다고 봐요. 그 비싸게 받자. 그래갖고 했어요. 근데 하이터치는 어떻게 해서 이루어질 수 있었느냐. 틀 속에서 잠시 나온 사장님이 계셨어요. 저하고 맨 처음 하이터치 하신 저 전자회사 사장님이 계신데 무슨 생각을 하셨는지 한번 해봐라 뭐 그러시더라고요. 그 전에는 못하게 했더랬어요. 얘기할 때마다 하지마 그랬어요. 근데 이분이 한번 해봐 그러더라고요. 틀에서 잠시 풀어졌죠? 그죠? 그래서 저 세계 특허 그 해외 평판 그런 게 있어요. 되더라고. 틀에서 잠시 풀어졌다 다시 감금을 했는데 하이터치가 한국서 만든 학문이에요. 그래서 이런 걸 보고 제가 무슨 생각을 했냐면 국가가 발전하려면 국가 고유의 경영 철학이 있어야 되겠다. 그죠? 철학이 없는 나라는 돈만 있는 나라는 선진국이 못 된다. 그래서 제가 한 20년 동안 방황하다가 낸 얘기가 있어요. 더블 이론이라고 있어요. 들어보신 적 있을 거예요. 속칭 신바람 이론이라고 그래요. 근데 신바람 이론은 아니고 더블 이론에서 제가 강조한 거는 창의성 이론이에요. 제가 세 가지를 얘기했는데 더블 이론 제일 첫째 강령이 보이는 것을 포기하고 보이지 않는 것을 추구하라요. 그죠? 보이는 걸 포기하면은 없는데 어떻게 봐요 하고 막 화내는 분도 있어요. 그래야 그게 창이죠. 없는 거를 볼 수 있어야 창이죠. 두 번째는 변할 것과 변하지 않을 것을 명확히 구분하라 그랬어요. 변할 건 뭐예요? 틀이에요. 그죠? 아까 구공탄에서 도시가스로 바뀌었죠? 솜틀집에서 카시미로로 바뀌었죠? 이 변할 거를 포기해야 돼요. 오래 있은 사람일수록 그 틀에서 안 나오려고 그래요. 세 번째는 뭐예요? 빠른 현상에 집착하지 말고 느린 파문을 주목하라. 그죠? 자꾸 우리가 3개월 후에 어떻게 돼요? 벤처회사라는데 3년 후에 상장합니까? 그리고 자꾸 이것만 봐요. 그러다 큰 걸 놓치죠? 그죠?
이런 거예요. 연못에 요만한 돌을 던졌어. 그랬더니 돌이 잘 안 보여. 그러니까 막 그거 보려고 애쓰죠. 우리 민족이 그렇게 살아왔어요. 현대화 과정에서. 바빠요. 안 보이는 게 많고 스트레스가 쌓여요. 제가 제시한 거는 그 연못에 던지는 돌멩이 볼 거 없다. 그 돌멩이 물에 떨어져서 이렇게 느린 파문이 전체 연못으로 퍼진다. 그거 봐도 충분하다. 오히려 그게 더 물이 좋다. 그죠? 그게 더블 이론이에요. 그래서 이거를 증명하려고 제가 마음을 먹었어요. 이제 더 이상 미국, 일본 노후 기술 갖다가 사정하면서 하고 뭐 죄 없는 젊은이들 티리 야근시키고 또 싸게 판다고 이걸 이제 그만하자. 그래서 창의성을 증명하려고 그랬어요. 근데 창의성을 이렇게 들여다봤더니 쉬워요. 창의성은 대나무 같이 생겼어요. 대나무가 마디가 이렇게 있죠. 그러면 이 마디 다음엔 그 다음 마디가 있어. 비슷하게 가면 이걸 한참 들여다봤더니 왜 우리나라가 반도체에서 세계 1등 국가가 됐는지 알 수 있어요. 우리 한민족이 우람한 사람이잖아요. 한번 목표가 딱 생기면 사냥개같이 쫓아간다고. 근데 1메가라는 마디가 있어요. 1메가 다음엔 몇 메가예요? 4메가예요. 4메가 다음엔 16메가예요. 감 잡았죠? 그 경주를 했는데 미국, 일본을 이겼어요. 그럼 우리가 왜 다른 데서는 다 치냐? 목표를 잘 몰라요. 목표만 알면 사냥개같이 질주해요. 주인이 뭐 잡으려고 애를 써도 미친 듯이 달려가는 거예요. 그런 근성이 있다. 이거를 잘 활용하면은 세계에서 아주 겁나게 발전하는 나라를 다시 만들 수 있다. 그다음에 이거는 불가사리 이렇게 돼 있죠. 그래서 독일의 기계공업, 미국의 전자산업, 뭐 통신, 교통 이렇게 있어요. 근데 일본 사람들이 이렇게 봤더니 기계공업을 따라가려고 그랬더니 독일을 못 당할 것 같고 전자를 따라가려고 그랬더니 미국을 못 당할 것 같고 그래요. 그러니까 일본 그 전문 석학하고 사회 지도계층이 우리 이렇게 한번 가보자. 기계 한 반쯤 우리가 할 수 있는 기술하고 전자 한 반쯤 섞으면 뭐 안 될까? 그래서 일본이 세계 제일이 된 게 있어요. 로보틱스. 로봇은 일본이 세계 최고예요. 교통하고 통신하고 합쳤더니 이동통신. 그죠? 소재하고 기계하고 했더니 뭐 스텔스 전투기, 하이브리드 자동차, 또 초경량 자전거. 얼마든지 세계 최고가 갈 수가 있다고. 그죠? 근데 그동안 우리 너무 베끼는데 재미를 들여가지고 기계 하면은 독일을 이기겠다. 정신 나간 소리 하고 있어요. 전자 그랬더니 미국을 이기겠다 그래. 그냥 하는 거죠? 말하는 거죠? 이길 생각은 없는 거죠? 어느 해 몇 년 전에 제가 미국 정부 보고서를 봤더니 앞으로 20년 후에 이 세계를 풍미할 첨단 기술 65개를 선정한 게 있어요. 저거 대단한 거예요. 우리 같은 국가 비밀이라 안 가르쳐 줬을 것 같은데 딱 정부 보고서에 났어요. 그래서 젊은 조교수 몇 분하고 대학원생을 이제 밤을 새우게 해가지고 내가 집에 못 가면 지들도 못 가니까. 그래서 65개의 새로운 기술이 나오면 세상이 어떻게 바뀔 것 같으냐는 걸 분석을 했어요. 그랬더니 65개 신기술이 나왔더니 7,215개의 새로운 직업, 산업, 시스템, 기계, 설비, 공장이 나와요. 이런 걸 봐야 돼. 이제까지 우리는 이거 그랬더니 뭐라 그래? 구호가. 여러분이 자랑스럽게 생각하는 구호가 뭐가 있어요? 우리도 할 수 있다. 뒤늦게 하겠다는 얘기죠? 참 100길 심사가 있는 거 아니에요? 우리도 할 수 있다. 그죠? 뒤늦게 해보래. 수금 다 한 다음에. 가격 경쟁력으로 중국하고 붙으려고. 그죠? 이딴 거 하면 안 돼요. 7,215개. 그랬더니 밤송의 이론이 생각이 나요. 앞으로 미래에 우리가 나갈 수 있는 세계 최고가 될 수 있는 길이 7,215개가 있다. 그런데 어느 날 밤송이를 주어서 이렇게 쉬어봤더니 이게 우리 민족의 운명인 것 같아. 내가 계산한 거가 7,215개가 신규 사업이 나왔는데 이 밤송이 판을도 쉬어봤더니 딱 7,215개더라고. 뭐가 오해?
이렇게 많다 이거야. 그죠? 지금 이쪽에 앉으신 분은 내가 무슨 얘기하면 무조건 호응을 하기로 돼 있는 거예요. 그러면 안 돼. 정신 차리고 들어요. 밤송이 같이 많다. 그죠? 밤송이 바늘의 개수는 7,215개. 우리 집 애가 전 세계적으로 진출할 수 있는 분야도 7,215개. 그거 빌어먹을 수능만 자꾸 잘하라고 그러지 말고. 그런데 재밌는 말씀 드릴게요. 이렇게 7,215개를 쭉 분석했더니 이제까지는 기능, 신뢰성, 품질, 내구성 그게 세계 시장을 주도하는 공학 기술이었었는데 이제는 재미, 관심 이쪽 가지고 목돈을 벌게 됐어요. 그래서 오늘을 기점으로 집에서 무슨 이상한 거예요. 공부에 재미 붙이면 뭐 얼마나 좋으시겠어요, 그죠? 뭐 두말할 것도 없고 공부는 아닌데 이상한 거에 재미를 붙이고 자꾸 하지 말래도 하고 그런 자녀분을 두신 부모님들은 오늘 밤에 가서 파티를 한번 열어야 돼요. 왜? 미래형 자녀를 뒀어요. 재미가 굉장히 고부가의 세계 시장을 잡을 것이다. 그죠? 이쪽으로 가야 자녀뿐이 아니라 우리나라도 선진국이 될 수가 있어요. 그래서 하이터치 제품을 개발을 했는데 제가 개발한 것 중에 그 뉴욕 타임스에 난 게 있어요. 뉴욕 타임스에 왜 났는지 아세요? 배경이 1991년에 난 거예요. 제가 청탁한 거 아니에요? 지들이 와서 취재한 거예요. 이게 음성 인식용 전자레인지 세계 최초입니다. 이거가 로봇형 청소기. 우리가 제일 먼저 만들었어요. 이거는 그 로봇형 TV야. 그런데 이거 있죠? 로봇형 청소기. 이거 제가 88년에 만들었거든요. 세계 최초로 특허도 냈어요. 근데 뉴욕 타임스가 맞아요. 10년 후에 이 제품이 세계적으로 히트 상품이 될 것이다 그랬어요. 그런데 2003년에 세계적인 히트 상품이 됐어요. 그죠? 그러면 우리나라는 어떻게 된 거예요? 제가 저걸 만들었을 적에 양산합시다. 뭐 그랬더니 첫 번째 질문, 미국, 일본에서 만든 거냐? 그러더라고요. 그래서 아니요, 세계 최초입니다. 그죠? 그랬더니 이렇게 표정이 좀 뜨악해지더니 미국, 일본에서 안 만든 거를 네가 먼저 만들겠다고? 그죠? 창의성을 의심하는 거예요. 그죠? 그 다음에 또 뭐래요? 시장 규모는 얼마인데? 시장 규모가 없죠. 이 세상에 없는 제품인데 시장 규모가 어디 있어요? 우리 마음대로 시장을 만들어 나가야지. 그랬더니 시장이 아직은 없는데요. 틀림없이 성공할 겁니다. 그랬더니 확신해? 확신합니다. 그때 안 되면 안 될 수도 있다. 그랬더니 벌컥 화를 내. 네가 해. 그죠? 전 교수인데요. 그렇게 자신 있으면 네가 해. 그거를 하도 여러 번 들었어요. 그래서 제가 교수인데 제가 직접 만든 물건을 보여드릴게요. 하도 안 하니까. 예? 창의성이 있다고 너무 말을 많이 해서 그러니까 저도 개인적으로는 너무 까불다가 지금 혼나는 거예요. 우리 민족은 할 수 있다 할 수 있다 뭐 그랬더니 해봐 뭐 그러니까 안 할 수가 없는 지경에 도달했어요. 그래서 세계 최초의 신제품을 만들었어요. 이거는 컴퓨터로 CAD로 컴퓨터 설계를 해갖고 칼이나 풀이 없이 우리나라 궁을 어린 학생들이 조립할 수 있어요. 이거 있죠? 이게 인정전이에요. 웬만큼 그 손재주가 있는 초등학교 5, 6학년 학생은 1시간 내에 만들어야 돼. 어른들은 좀 골아파요. 자꾸 자기 방식대로 만들려다 다 부섭들이고 그런다고. 네? 그 다음에 이거는 우리나라가 세계적인 태교 문화국이거든요. 그래서 이 태교하고 IT 기술하고 합쳐서 시계형으로
홈쇼핑 TV 분위기로 가는. 그건 아니야. 이건 세계 최초의 유일한 신제품이에요. 근데 이게 시계 역할도 하는데 아기가 생겼어야면은 출산일까지 여기에 그날 태아가 성장하는 과정을 가르쳐주고 요거를 배에다 대면 심장 소리가 들려요. 여기에 애 발차는 소리, 딸꾹질 소리, 그거가 여기에 2시간 분이 녹음이 돼요. 그래서 나중에 시집 장가갈 때 이걸 하나 주는 거예요. 야, 네 신랑이 뱃속에 있을 적에 어찌 성질이 사나운지 발길질하는 거 봐라. 너 같이 살면서 발길질 조심해라. 뭐가 얼마나 재밌냐 이거. 한번 보실래요? 세계 머리 닦는 기계 특허가 4,000개인데 상품으로 만든 거는 우리 거밖에 없어요. 다른 나라 거는 따다가 머리가 엉키면 머리가 빠져요. 우리나라 것만 기계가 떨어져서 머리를 안 빠지게 한다. 이거는 머리에 있는 기계. 이렇게 딱 이면은 만져보기 전에는 인지 안 인지 몰라요. 그리고 4개월 가요. 안 떨어져요. 좀 딱한 생각이 들죠? 저건 왜 했을까? 그죠? 다른 이유는 없어요. 나도 왜 만드는지는 모르는데 2가지 이유가 있어요. 첫째, 이 세상에 없으니까 만들었다. 왜? 그죠? 2번째, 우리 민족의 창의적이라는 걸 증명하려고 만들었어요. 이분은 다이어트를 심하게 했어요. 그래서 이렇게 빠져요. 달라 보이죠? 이거 하려고 만들었다고. 전 세계에 머리 빠지신 분의 기쁨을 주고 자신감을 회복시켜주기 위해서 만드는 거예요. 그죠? 그랬더니 이분이 감동을 받았어요. 그래갖고 자기 친척 아는 사람마다 와서 창피한 것도 잊어버리고 나 이랬었는데 이렇게 됐단다. 그랬더니 신문 기자가 찾아왔어요. 이 사람이 이거 시술한 미용실 원장이에요. 그래서 이 사람은 공짜로 광고하고 이렇게 변했단다 하고 여기 보면은 잘 안 보이는데 저기 기사에 뭐라고 썼냐면 한국의 이상한 엔지니어가 이런 기계를 개발했다 그랬어요. 그 좀 이왕이면은 이름 좀 정확하게 써주면 어때서? 그냥 한국 엔지니어라고 그랬어요. 그러나 그것도 괜찮아요, 그죠? 지금 드리는 거가 이 세상에 없던 거를 처음 만드는 거죠. 근데 광고비를 몇백억 쓰고 그랬으면은 전 세계에 싹 퍼졌을 거예요. 근데 우리는 광고비에 쓸 돈이 없어요. 개발비도 모자라는 판에. 광고 우리 안 해요. 천천히 팔지 뭐 그러고 어차피 우리 물건을 사가게 돼 있다 그런 이상한 배심을 갖고 해요. 미국에 이제 뭐 여성 TV 톡쇼 호스테스가 유명한 사람이 둘 있는데 젊은 층이 좋아하는 그 TV 톡쇼 호스트 중에 슈퍼모델 출신 타이라 뱅스라고 있어요. TYRABANKS 찾아봐요. 어느 날 미국서 전화가 왔는데 우리 보스가 너하고 얘기하고 싶어 한다. 웬 남자가 그러더라. 그러니까 그러냐 얘기하라 그래라. 그랬더니 전화를 딱 받았는데 I'm 타일러 그러더라고요. 나 타일러야 그러더라고. 그러니까 좀 짜증나잖아요. 내가 너 알아야 되냐? 뭐 그 아주 굉장히 잘하는 거 같이 물어보니까 그 어쩌라고 그랬더니 네 기계가 참 관심이 많다. 하나 보내줄 수 있냐? 저는 지금 사제를 털어서 만들었는데 그냥 보내달라는데 저희는 저 샘플 그냥 한 대도 안 줬어요. 다 돈 받고 팔아요. 그랬더니 뭐 4개월 동안 싸움을 했어요. 하나 주라 마라. 근데 얘기하다가 한 2개월쯤 지났는데 이 여자가 그렇게 아주 그야말로 겁나게 유명한 여자인 줄은 한 2개월쯤 후에 알았어요. 근데 잘못한 것 같다 하는 생각은 드는데 그때 가서 줄게 그럴 수도 없잖아요. 우리는 뻗대면 끝까지 자빠지니까. 그래서 안 줬어요. 그러다가 제 돈 다 받고 팔았어요. 한 푼도 디스카운트 안 하고. 그랬더니 더 좋아해요. 그래서 요새 쓰는데 굉장히 좋아해요. 자기 쇼에 나오는 머리 빠진 사람들한테 선별적으로 지가 좋아하는 사람한테만 이 기계로 늘려주겠다 그래요. 기분 좋으시죠?
한국 사람이 한 거예요. 한국 사람이 이렇게 만들어서 여러 나라한테 기분 좋게 해준다. 이제까지 말씀드린 게 뭐예요? 영특한 민족이, 기가 센 민족이, 에너지가 넘치는 민족이 그 술집에서 뭐 서로 돈 내겠다고 싸움하는 취객들 봐요. 이렇게 끈질길 수가 없어요. 끝까지 서로 돈 내겠다고 그러는 거예요. 미국, 일본 갔더니 네가 낼래? 그러면 그러고 금방 끝났는데 우리는 멱살 잡고 안다리 후리기, 바깥다리 후리기, 기어코치 돈을 내려고 그런다고, 그죠? 이렇게 기가 넘치는 민족이 왜 이렇게 이 수준밖에 안 됐을까? 그랬더니 기성세대 옛날부터 내려온 잘못된 틀을 갇혀 있는 줄을 우리가 모르고 있었고 깰라고도 안 했고 그 안에서 자꾸 10% 경쟁력 올리기 그런 얘기하고 합심전력 일치단결 일단 정신 나간 소리하고 그죠? 지금 망해가는 집안에서 가장의 식구들 많았고 온 가족이 합심전력하여 집안을 일으키자 멋있게 들려요? 할 얘기 없으니까 자꾸 식구들 겁주는 거 아니야? 각자 알아서 할 일을 하면 되는 거지. 그죠? 그래서 왜 잘못됐는지 알겠죠? 네. 길은 뭐예요? 길은 1번 틀을 깹시다. 그죠? 틀을 깨는 사람을 성원합시다. 그죠? 내가 못 깨면 남한테 귀뜸이라도 해줍시다. 그죠? 마음에 안 드는 남편, 마음에 안 드는 자식한테도 이제까지의 틀은 적용하지 맙시다. 근데 옛날엔 한국이 어땠더랬어요? 경제 성장의 기적을 이룬 나라죠? 요새는 어때요? 요새는 여러분이 말씀하세요. 좀 시원치 않죠? 봤더니 어때요? 이제까지 최초로 한국, 미국, 일본, 중국이 공동으로 위기에 처해 있다. 맘먹기에 따라서 1번, 이젠 우리는 완전히 죽었구나. 그런 생각할 수 있겠죠? 2번, 모처럼 만에 찾아온 기회다. 왜? 우리가 오래간만에 실로 최초로 폼 잡고 도와줄 수 있으니까. 그죠? 어떻게 생각하느냐는 각자 선택에 달렸다. 근데 우리 국가가 이럴 때 분연히 일어나서 말없이 도와줘야 돼. 돕겠다고 자꾸 립서비스 하지 말고 말없이 은근히 도와줘야 돼. 위기를 겪는 나라에 가서 우리가 도와줄 수 있어요. 그랬더니 그 나라 국민 소득이 몇 달러밖에 안 되는데 안 가요. 현물 투자라는 걸 모르시는 분이에요. 지하자원 공동개발을 몰라요. 그러면 도약의 기회인데 그런 얘기도 많이 하죠. 위기가 기회이다. 그런 얘기 신문에서 많이 보셨죠? 네. 참으로 산뜻하고 힘나는 얘기예요. 그래서 어떻게 하면 되는데요? 그랬더니 말을 뚝 끊어. 그거 똑같은 얘기면 위기가 기회라니까. 그죠? 그래서 이것도 조금 답답했더라고요. 그래서 연구를 했어요. 저는 뻑하면 연구하는 사람이에요. 그래서 위기가 기회라는 게 무슨 얘기인가 그걸 들어봤더니 IMF로 거슬러 올라가 봤더니 해외로 나가신 분도 있어요. IMF만 없었어도 해외 나갈 생각을 안 했는데 그때 피치 못하게 어쩔 수 없이 해외 나가서 10년 뒤에 IMF가 차라리 나한테는 참으로 행운의 기회였다. 그런 얘기 하시는 분 있죠. 그다음에 IMF 때 우리나라 제 해외 자본이 많이 들어왔잖아요. 그걸 이렇게 봤더니 지금 세계적으로 경제 위기를 겪고 있는 여러 나라에 비교적 염가로 상당히 중요한 영향력을 미칠 수 있는 절호의 기회 같아요. 그죠? 발상의 전환이에요. 그죠? 선진 기업을 쉽게 살 수도 있겠죠? 중국 사람들 보세요. 우람하죠? 미국의 자동차 공업이 흔들린다 그랬더니 중국 사람이 야, 미국 자동차에서 우리가 사면 안 되냐? 그래. 멋있잖아요. 그죠? 그 다음에 지금이야말로 대학교에서는 해외 석학을 싼 값에 유치할 수 있는 절호의 기회예요. 그죠? 대기업은 해외 유능한 경영진을
싼 연봉으로 끌어들일 수 있는 절호의 기회예요. 지금 나가야 돼요. 근데 신문 보세요. 요새 뽑던 우리나라 사원 숫자도 줄이고 있어요. 멋있어 보이진 않죠? 그죠? 그래갖고 위기를 넘기겠어요? 아니, 농사 짓는 분이 아무리 적자가 났더라도 올해 추수했더니 적자야. 정신이 올바른 농부는 모든 것을 희생하고 내년도 뿌릴 종자를 사겠죠. 시원찮은 농부는 올해 추수가 시원찮았으니까 내년에 심을 종자도 30% 절감이다. 그러겠죠? 상식적인 얘기예요. 어떻게 하시겠어요? 그래서 이것도 틀 때문에 일단 문제들이 일어난다. 그래서 어디로 가야 돼요? 이제 틀을 깨고 뭐 창의적인 게 있었다. 근데 틀에 얽매여서 꼼짝 못하게 해서 우리가 창의성을 발휘 못했었다. 봐라. 했는데 제가 하이터치는 회사에서 이렇게 문제아동으로 찍힌 사원들만 맞았어요. 제가 연구 인력을 주십시오 그랬더니 차제에 문제아동을 다 저쪽으로 보내버리자. 그리고 성격이 강한 친구들만 왔어요. 우수해요. 근데 개성이 강한 사람들 같이 일하기 힘들잖아요. 그래서 하이터치 연구할 때 저보고 죄수부대 부대장이라고 그랬어요. 문제가 있는 사람들만 맞다. 그리고 뭐라 그래? 저렇게 갖고 되겠어? 그랬죠? 됐잖아요. 우리나라에서 제품 개발해서 뉴욕타임스에 저 기사 나기가 쉽습니까? 그죠? 벤처는 왜 제가 성공을 했어요? 창투사나 정부에서는 뭐 지원받은 게 없죠. 그죠? 그죠? 여러분 같으면 주실래요? 세계 최초의 신제품을 만들게요. 그랬더니 혼자 만들려고 그러잖아요. 만일 그 돈을 받았으면 제가 속박됐겠죠? 분기별 보고하라. 3년이 지났다. 언제 상장할래? 닥달을 받았겠죠? 아무도 도와주지 않으니까 저 혼자 이런 식으로 파고 들어갔잖아요. 그래서 타이라 뱅스한테 돈 받고 물건 팔아먹으려면은 그건 의지의 한국인이라고. 그리고 돈 받고 팔았더니 더 좋아한단 말이에요. 여러분들 길이 있다고 생각하세요? 네. 직접 하란 소리 안 할게요. 있는 것 같으면 있다고 그러란 말이에요. 그래서 봤더니 우리가 길을 떠나기 전에 하나 가져야 될 건 민족 자부심이다. 우리가 보통 민족이 아니다 하는 자부심을 믿어야 된다. 세계 4대 해전이 있어요. 살라미스 해전, 칼레 해전, 한산대첩, 트라팔가 해전. 그죠? 세 번째가 한산대첩이에요. 네 번째가 영국의 트라팔가 해전이에요. 근데 이순신 제독 잘 아시죠? 닐슨 제독도 잘 아시죠? 근데 내가 두 분이 참 훌륭한 분이다. 국가를 위해서. 근데 어느 분이 더 센가 그랬더니 이순신 제독이 더 센 것 같아요. 같은 민족이라고 우기는 게 아니에요. 증거를 대드릴게요. 닐슨 제독이 뭐라 그랬어요? 죽으면서. 나는 나의 할 일을 다 했다 그랬죠? 그죠? 우리 순신 형님은 뭐라 그랬어요? 나의 죽음을 알리지 말라. 누가 더 세요? 누가 더 세냐고. 그죠? 이 수준이 다르잖아요. 그런데 도고 헤이하츠라는 제독이 있어요. 러일 전쟁에서 그 러시아의 그 늠름한 발틱 함대, 극동 함대를 예상을 뒤엎고 깼어요. 깼는데 승리를 축하하는 자리에서 도고 제독 보고 이순신 제독과 같은 훌륭한 제독이다. 그랬더니 도고 제독이 깜짝 놀라면서 아니다. 이순신 제독이 나보다 몇 길 더 위다 그랬어요. 증거를 댈게요. 그 도고 제독이 한 얘기. 비교를 할 수가 없다. 나는 국가에서 대주는 배를 갖고 국가에서 훈련시킨 수병을 데리고 국가에서 주는 양식을 갖고 국가에서 지원하는 여러 가지 동료에 힘입어서 이겼다. 그죠? 내가 그 수준이다. 이순신 제독은 국가에서 배를 질 때마다 모반에 혐의가 있다고 배를 부셔버렸어요. 수병을 안 줬어요. 그래서 어부들 막았고 예비군 갖고 싸먹은 거예요. 양식을 안 줬죠? 이길 때마다 서울로 불려갔었죠? 너 이번 싸움에 이긴 지인이가 뭐야? 네?
나라를 구했어요. 그랬더니 아니던데 정계에 진출한다는 소문이 있던데. 그죠? 우리나라 사람보다 해외 사람들이 이순신 제독은 더 잘 알아요. 월드컵도 자부심이에요. 저는 그렇게 봐요. 무슨 자부심이냐? 일본하고 한국하고 공동 개최했잖아요. 전 세계 여론에서 뭐라 그랬어요? 월드컵은 일본 가서 보는 게 안전하다 그랬죠? 수준이 차이가 날 것 같다 그랬죠? 그랬더니 우리가 조금 열받았어요. 그죠? 근데 월드컵 대단하죠? 제가 대단한 건 두 가지로 봐요. 할아버지가 빨간 두건 쓰고 나오는 건 난 상상을 못했던 거죠. 그죠? 이건 감동적인 거예요. 또 하나 놀란 거 있어요. 우리나라 산에 갈 때마다 뭐라고 써 있어요? 거의 국호 비슷하게 써 있는 게 있어. 쓰레기를 버리지 마시오. 그랬죠? 근데 월드컵 응원하고 시청 앞 그 광장이 깨끗해졌었다고. 그죠? 이게 뭐예요? 자부심 때문에 그런 거예요. 그죠? 그러면 자부심만 있으면은 우리 기본은 얼마예요? 종합 4등이죠. 그죠? 그랬더니 2만 불은 돼서 뭐래? 우리가 이 위기를 거쳐서 뭐가 될 것이냐? 세계 4대 강국이 되죠. GNP로 따지고 그러지 말고 그것도 구식발상이니까 세계 경제 위기를 구한 4대 핵심국 중에 하나가 한국이 돼야 되겠다. 월수입은 묻지 마라. 그딴 건 우리는 관심도 없다. 아이 그리고 세대 핵심국인데 수금이 되게 돼 있지 뭐 자꾸 그때 가서 돈 그러고 따지냐. 그죠? 이게 콕세 구령 부르는 사람의 힘을 맞춰서 해야 되는데 짓는 폼이 그렇게 우승할 것 같지는 않아. 기분에. 그지? 그죠? 우리는 이제 이런 길로 가야 돼. 이건 어때요? 마음속에서 아주 잔잔한 외침이 들리죠? 타지 마. 그죠? 이거 안 타면 죽어요. 이걸 타야 일부가 살거나 우리 전체가 살아요. 이제까지는 여러분들이 하신 게 뭐예요? 뭐 이러고 그랬죠? 난 박수 소리가 헷갈려요. 끝나서 좋아하는 건지 내용이 좋아요. 그죠? 이것도 낡은 틀 아니, 이것도 틀에 얽매여 있는 거예요. 그죠? 오늘은 새로 가자고. 세계 최초로 가자고. 세계 최초 시원하시죠? 그 얘기 들으니까. 세계 최초 내용을 제안을 할게요. 내가 종합 4등입니다. 그러면은 앞에 두 줄은 미친 듯이 일어나서 춤을 추고 아니 사람이 얘기하는데 웃어 제끼면 안 되지. 이쪽은 미친 듯이 일어나서 10,000원짜리를 던지고 갈 때 돌려줄게 자꾸. 여러분 감사합니다.